মহেশখালীত্তুন আইস্তা লাইগ্গন। ফালকিত গরি ইতারা আনিয়েরে অনরে গাড়িত তুলি দিল। বাইরে গেলে অনরে প্রাইভেট কারে লই যাই, ঘুড়াত চড়াই, ফালকিত গরি, হাঁদত গরি গরি অনরে ইজ্জত গরে, সম্মান গরে। পটিয়া ঢুকনর সাথে সাথে অনরে যেদিক্কিন গালাগালি গরের, অনে ন মাতি কে থাহন, হনো জবাব কে ন দন? মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি কি জবাব দিয়ে চাইয়া। আশেকে রসুল হারে হয় দে, আশেকে রসুল হারে হয় দে, ওলি হারে হয় দে। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ভাই, ন মাতি থাহ, ন মাতি থাহ। আঁই যেত্তে পটিয়া এলাকার বাইরে যাই, মানুষ অলে আঁরে যেদিক্কিন মুহাব্বত গরে, ইজ্জত গরে, আমি আজিজুল হকর ভিতরে এক্কান নফস আছে, নফস ইয়ান মুটা অই যায়। আঁই তো বড় আলেম ফান লার, বড় বুজুর্গ ফান লার, এইল্লা এক্কান নফসর মইধ্যে এইল্লা এক্কান ভাব আই যাগই। পটিয়া ঢুকনর সাথে সাথে আঁর ভাই অলে যে আঁরে গালাগালি গরে, আঁর দিলর মইধ্যে নফস যিয়ান আছে, আঁর যেডে ভিতরে নফস যিয়ান আছে, ইয়ান আস্তে আস্তে দুর্বল অই যায়। নফস যত দুর্বল অই যায়, রুহ তত শক্তিশালী অই যায়। এবাদত গইল্লে মজা ফাই, এতাল্লাই আঁত্তু জীবনত হনোদিন তাহাজ্জুদ ন ছুডে, সুবহানাল্লাহ। দেইক্কন নিয়া? কিন্তু মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি এনে যত ডইল্লা গাইল দিবো তো বেগ্গুন বলে সইজ্য গরি, তো উগ্গুয়া শব্দ বলে বেশি আঘাত গইর্গে হুজুররে, বেশি আঘাত গইর্গে। ইবা অইয়ে দে দুশমনে রসুল শব্দ ইবা। রসুলর দুশমন ডাইক্কে দে ইয়ান হুজুরর দিলত বেশি আঘাত ফাইয়ে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক সময় বলে রাতিয়া প্রায় রাইতর 1টার ফর অইয়ে, মাইকত গরি গরি একজন মুফতি সাব হুজুরর নাম ধরি ধরি নবীর দুশমন, গুস্তাখে রসুল, দুশমনে রসুল হই হইয়েরে গালাগালি গরের। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি নিজর বিছানার মইধ্যে শোয়া, হতন বলে এক আইত অয়, হতন বলে এক আইত অয়, হতন বাদে বলে জমিনত, হতন বাদে বলে ফালঙত্তুন জমিনত নিচে মেডির মইধ্যে লামি গিয়ে, লামিয়েরে বলে সিজদাত ফরিয়েরে জার জার হাঁদের, ও আল্লাহ, আঁর ভাই অলে আঁরে যেদিক্কিন গাইল দের বেগ্গিন তো মানি লইত ফারির, আঁরে ওয়াবি ডাহের দে আঁই নারাজ নয়, আঁরে কুত্তা ডাহের, বিলাই ডাহের, ইন বেগ্গিন আঁই সইজ্য গরিত ফারির। ও আল্লাহ, আঁরে যে অনর নবীর দুশমন ডাহের শব্দ ইবা তো আঁই সইজ্য গরিত ন ফারির। অনে কেয়ামতর ময়দানত, কেয়ামতর ময়দানত আমি আজিজুল হকর সিনান এক্কা গরি ফাডিয়েরে সারা দুনিয়ার মানুষরে এক্কা দেহাই দিয়ন, আমি আজিজুল হকর দিলত হদিক্কিন নবীর মুহাব্বত আছিল, সুবহানাল্লাহ। দেহন না অনে, তারা যেভাবে জীবন গড়িয়েরে গেইয়ে, অনে কি গরিগিয়ন দে জীবনত? এই 60 বছর, 70 বছর বয়স অইয়ে। কি গইল্লেন অনে? দেহাইবেন কি আল্লারে? উগ্গুয়া রাহাত নামাজ অনে দেহাইত ফারিবেন না আল্লারে? ও আল্লাহ, এক রাহাত নামাজ ইবা ইয়া। অনে যেংগরি হইয়ন এংগরি ফরগি দে, দেহাইত ফারিবেন না? উগ্গুয়া সিজদা ইবা ইয়া হনো লৌকিকতা ছাড়া, অনে যেভাবে হইয়ন, এভাবে গরি আঁই হক আদায় গরি গরগি দে। ফারিবেন না, না? গাইল হারে দিদ্দে আঁই? ও ভাই, তারার নান এক্কান জীবন গড়িত ফারিবেন নে অনে? মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি এক সময় হর, আল্লায় যদি আঁত্তুন ফুছার লয়, ও আজিজুল হক, আঁল্লা কি আইন্নো? তহন ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, আল্লায় যদি আঁত্তুন ফুছার লয়, আজিজুল হক, আঁল্লা কি আইন্নো? আঁই আল্লারে হইয়ুম দে, আল্লাহ, অনল্লাই আঁই তিন্নুয়া কেঁডা ছাড়া ফুল আনিলাম। উগ্গুয়া কেঁডা ছাড়া ফুলর নাম হযরত মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহি। আর উগ্গুয়া কেঁডা ছাড়া ফুলর নাম নীলার হযরত শাহ ইসহাক সদর সাব রহমতুল্লাহ আলাইহি। আর উগ্গুয়া কেঁডা ছাড়া ফুলর নাম হযরত নুরুল ইসলাম কদিম সাব হুজুর রহমতুল্লাহি আলাইহি। আল্লার হাঁছে পেশ গরিবো হর, ও ভাই, অনে যারা গাইল দিতো লাইগ্গন, নবীর দুশমন হইতো লাইগ্গন, সারা জিন্দেগি ভর সময় দিলাম, একজন আলী আহমদ বোয়ালভী তৈয়ার গরি দেহা যায়, একজন নুরুল ইসলাম কদিম তৈয়ার গরি দেহা যায়, একজন নীলার শাহ ইসহাক সদর তৈয়ার গরি দেহা যায়, একজন গাজী সাহেবর মতো মুহাক্কিক আলেম দেহা যায়, একজন হারুন ইসলামাবাদীর মতো দক্ষ আলেম দেহা যায়, একজন ইমামুল কুল ইমামুত তাসাউফ হযরত হাজী সাহেব হুজুরর মতো একজন আলেম দেহা, ইমাম সাহেব হুজুরর মতো একজন আলেম দেহা। অ ভাই, গাইল দিবার আগদি নিজর ভিতর যোগ্যতা ফিট গরো না। এক্কান মকামাতর এবারত ফরাত দিলে চারিবার ফেহানা গরানি আইবো। এই গালো যদি আঁরার মুরব্বি অলরে গালাগালি গরস, ইন তো মানি লোয়া ন যায়, সইজ্য গরা ন যায়। দুনিয়াত হনিকিয়ারে বিচার ন দিলাম, বিচার অইবো দে কিয়ামতর ময়দানত। এডে বিচার হারে দিয়ো, ইনর বিচার হনে গরিবো? জিরি মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা আহমদ হাসান রহমতুল্লাহি আলাইহি হন, আল্লাহু আকবার। ঘর ইয়ানত যুন যুন গইল্যে, জিরির মহতমিম রহমতুল্লাহি আলাইহির বাড়ি ইয়ানত যারা যারা হানা হাইয়েরে জাগিত্তে ফান্না ফরিগিয়ে, হত বড় বড় আলেম অইতে হইতে পারনি। 1 নম্বর ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি, মুফতি নুরুল হক রহমতুল্লাহি আলাইহি, বর্তমান ফটিয়া মাদ্রাসার মুহাদ্দিস হযরত আল্লামা হাফেজ আহমদুল্লাহ সাহেব হুজুর, দামাত বারাকাতুহুমুল আলিয়া। উনা serial by serial এই ঘরর মধ্যে জাগির। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহি আলাইহি যেত্তে জিরিত্তুন হিন্দুস্তানর মধ্যে সফর গরের, দরার ফরে এহন ইয়ার ফরে যাইয়েরে ফরিগিয়ে দে হন মুফতি নুরুল হক সাহেব রহমতুল্লাহি আলাইহি। মুফতি নুরুল হক সাহেবর ফরে যাইয়েরে ফরের গই দে আঁরার বর্তমান ফটিয়ার মুহাদ্দিস, প্রধান মুফতি আঁরার উস্তাদ আল্লামা হাফেজ আহমদুল্লাহ সাহেব। সনিয়া, উন বেগ্গুন আপনা আপনা জমানার মধ্যে জগৎ বিখ্যাত বড় বড় মুফতি, মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি, মুফতি নুরুল হক রহমতুল্লাহি আলাইহি, বর্তমান বাঁচি আছে দে হাফেজ মুফতি আহমদুল্লাহ সাহেব হুজুর দামাত বারাকাত। সন না আঁরার মুরব্বি অলর ইতিহাস, জীবনী অনে সন না। সারা দুনিয়া উল্ডি যাইত্তারে নবীর সুন্নতর বাদি কদম ন মারে। ইয়ার ফরেও যদি উনত্তুন নবীর মুহাব্বত ন থায়, হাত্তু আছে দে? দেহা যায়? নবীর মুহাব্বত কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, খবরদার, আঁই নবীর মুহাব্বতর দাবি গরিবার আগে আঁর সুন্নত অনুযায়ী আমল গরো। সুন্নতর উঅর আমল যদি ফা যায়, নবীর মুহাব্বত অটোমেটিক প্রমাণ অই যাইবো। সুন্নতর আমল বাদ দি, নবীর আদর্শ, নবীর সুন্নতর আমল বাদ দি, যত দুঁরাদুঁরি গরিগম গরি, যত প্রকারর চিল্লাচিল্লি গরিগম গরি, দুনিয়ার সাধারণ পাবলিকরে বোকা বানাইত ফারিবা দে, দুনিয়ার সাধারণ হদুন আওয়াম মানুষ অলরে ধোঁকা দিত ফারিবা। নবীর মুহাব্বতর প্রমাণ অইতো নয়, নবীর মুহাব্বতর দাবিদারর প্রমাণ অইতো নয়। নবীর মুহাব্বতর একমাত্র প্রমাণ অইয়ে দে এত্তেবায়ে সুন্নত, সুন্নতর অনুসরণ গরন, সুন্নত মোতাবেক জিন্দেগি গরন, নিজর জীবনরে সুন্নত দিয়েরে পরিচালনা গরন। এতাল্লা আঁরার আকাবের অল, আঁরার মুরব্বি অলে সারা দুনিয়ার মইধ্যে সুন্নতর আমল কিভাবে তৈরি অইবো, সুন্নত কিভাবে জিন্দা অইবো, জাগায় জাগায় যাইয়েরে মাদ্রাসা গরি গিয়ে, জাগায় জাগায় যাইয়েরে ওয়াজ গরি গরিয়েরে মানুষ অলরে সুন্নতর দাওয়াত দিয়ে, হনকিয়ারে গালাগালি ন গরে, হনকিয়ারে বেদাতি ন ডাহে, ইতারারে উদ্দা বুঝাইয়েরে, বাফ ডাহি, ভাই ডাহিয়েরে, আস্তে আস্তে আখলাক এবং চরিত্রর মাধ্যমে সারা দুনিয়ারে ফতা গরি ফেলাইয়ে দে ন দেহন না? টার্গেট তো ইয়ান না। আটহাজারী মাদ্রাসা যেত্তে বলে ওই 1901 ইংরেজি, জাগার বেশি সংকট আছিল। আটহাজারী মাদ্রাসার ফোয়া অলে ফেহানা ফেশরাব গইত্তো দে বারগুয়া মাইনষর জবিনত। তো জবিনর মালিক আইয়েরে বলে আটহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা হাবিবুল্লাহ সাহেব রহমতুল্লাহ আলাইহিরে বিচার দিয়ে, হুজুর, অনর মাদ্রাসার ফোয়া অলে আঁর জবিনত ফেহানা গরিবো, জবিন নষ্ট অই গিয়ে, ইয়ানর বিচার গরা ফরিবো। তো আটহাজারীর প্রতিষ্ঠাতা হাবিবুল্লাহ সাহেব রহমতুল্লাহ আলাইহি হদ্দে বলে, আঁর মাদ্রাসার ফোয়ায় গরিগিয়ে দে ইয়ানর প্রমাণ কি? লেহা আছে না উয়া? বারগুয়া কিয়া গরি ন ফারের না? হদ্দে নয় হুজুর, আলামত আছে, চিহ্ন আছে। হদ্দে কি? হদ্দে বার উগ্গা হনো গিয়ে গইল্লে ইয়ানর এক্কান চিহ্ন থাকে কি, এডে বিড়ি অথবা সিগারেটর ফুদইন্না থাহে। আর মাদ্রাসার ফুয়ায়, ফটিয়া মাদ্রাসার ফুয়া, হাটহাজারী মাদ্রাসার ফুয়ায় গরি দে ইয়ানর এক্কান প্রমাণ আছে। হদ্দে কি? হদ্দে নবীর সুন্নত মোতাবেক ঢিলা কুলুক আছে এডে। সুবহানাল্লাহ ন কইবেন না? হাটহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা হযরত বেয়াগ্গুন কম্বল চাপাই ঘুম যায়। দুনিয়ার মানুষ যেত্তে আত তুলনর সাথে সাথে, "ও আল্লাহ, আঁরে টিঁয়া দঅ, ধন সম্পদ দঅ, ক্ষমতা দঅ", এইল্লা দোয়া গরে। আঁরার মুরব্বি ফটিয়ার মুফতি সাবে হদ্দে, "ও আল্লাহ, ধন সম্পদ মাইনষে যিন তোয়ার অনত্তুন, ইনর মুহাব্বত আঁর দিলত্তুন বাইর গরি, ফরিষ্কার গরি, অনর মুহাব্বত্তান আঁর অন্তরত আনি দঅ।" সুবহানাল্লাহ। আল্লাহর মুহাব্বত ফাইতে ন চায় দে এন হনো মানুষ নাই। যদি থাকে দে অয়, আঁই মনে গরি দে ইবা মানুষ উদ্দো ন, আল্লাহরে কেনে মুহাব্বত ন গরিবা ন নে? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনর উগ্গা 2.5 বছরর সন্তান, 1 মাসর লাই অনে শহরত গেইয়ন গই, 1 মাস বাদে যেদিন বাড়ির মইধ্যে আইস্যন, 1 মাস বাদে অনর 2.5 বছরর সন্তানরে দেহনর সাথে সাথে অনত্তু এক্কান আনন্দ লাগে, খুশি লাগে। 1 মাস ফরে বাফে যেত্তে ফোয়ার চেয়ারা চায়, ফোয়ায় যেত্তে আব্বু হই ডাক মারে, বাফত্তুন হইল্লে মুহাব্বত লাগে, হইল্লে আনন্দ লাগে। আল্লাহ পাক পরওয়ারদেগারে আলম বাফে ফোয়ারে যেদ্দুর মুহাব্বত গরে, ভালোবাসে, তার চাই আরো কোটি গুণ বেশি মুহাব্বত গরে দে বলে আল্লায় বন্দারে। ও বন্দা, জমিনত বইয়েরে তোঁয়ার ফোয়ারে তুঁই 1 মাস ন দেহ দে তোঁয়ার ফোয়াল্লাই ফেট ফুরের। আমি আল্লাহরে চাইবল্লাই, আমি আল্লাহরে ডাহিবল্লাই, মুহাব্বত লইয়েরে আমি আল্লাহরে উগ্গুয়া ডাক মারিবল্লাই কেনে তোঁয়াত্তুন মনে ন হয়? দিলত হনোদিন আইস্যে নে আঁত্তুন, আঁই এক্কা মুহাব্বত গরি আল্লাহরে ডাহি? আঁত্তু দিলত আইস্যে নে হনোদিন? আঁর অন্তর ইয়ান এন গুনাহ গইত্তে গইত্তে এন ভাবে নষ্ট অই গেইয়ে দে। আঁত্তুন ফোয়ার মুহাব্বত ঠিকই আছে, বউঅর মুহাব্বত ঠিকই আছে, দোয়ানর মুহাব্বত ঠিকই আছে, বেগ্গিন আছে, কিন্তু আল্লাহর মুহাব্বতর কল্পনা তো দিলত ন আইয়ে হনোদিন। আঁই কি বন্দা? আঁই মানুষ না? বনি ইসরাইলর উগ্গুয়া আল্লাহর বন্দা মজজুব। ইবা বলে এক্কান দি বই বইয়েরে হদ্দে, আল্লাহ হইল্লে হনে হইবো? এহন কি হাম গরের হনে হইবো? ইয়ে ভুক লাইগ্যে না হনে হইবো? ভুক লাগিলে আঁই যদি থাইতাম, আঁই আল্লাহরে তো ভাত হাবাই দিতাম। ইবা নিয়মে হদ্দে এরি। আল্লাহ ভাত হাই ন হইবো। اے مکینِ لامکاں، اے خالقِ ارض و سما۔ اے مکینِ لامکاں، اے خالقِ ارض و سما، اول و آخر تو لامحدود اور لامنتہا۔ اول و آخر تو لامحدود اور لامنتہا۔ برگ و گل میں تیرے جلوے، تیری آیاتِ وجود، کیا عجب شاں پر بھی تو مستور اے رب العلا، کیا عجب شاں پر بھی تو مستور اے رب العلا۔ আল্লাহরে দেহা ন যায়। আল্লাহর বন্দা হায় দে ভাত হাতে ইন আল্লাহ ন হায়। আল্লাহত্তু ইনর প্রয়োজন নাই। এরফরও বন্দা ইবা হদ্দে বলে, আঁই যদি আল্লাহরে ফাইতাম, দুয়া ভাত হাবাই দিতাম, এক্কা গোসল গরাই দিতাম। ই হদ্দে কিন্তু মুহাব্বত লই হঅর। ইন্দি আঁডি যাদ্দে আল্লাহর জলিলুল কদর একজন পয়গাম্বর হযরতে মুসা আলাইহিস সালাম। বন্দা ইবারে বলে ধমক দিয়ে, এই, ইন কি হস তুই? আল্লাহ ভাত হায় নি বেডা? আল্লাহ গোসল গরে না? ইন কি হইলি? আর ন হইস। ধমক যেত্তে দিয়ে, বন্দা ইবা বলে কিনা যে ন মাতিতে কি আর কিছু ন হঅর? আল্লাহ পাক পরওয়ারদেগারে আলম সাথে সাথে জিবরাইলরে ফাটাইয়ে ওহী লইয়েরে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামর হাছে। وحی آمد سوی موسیٰ از خدا، وحی آمد سوی موسیٰ از خدا، بندۂ ما را چرا کردی جدا؟ تو برای وصل کردن آمدی، نی برای فصل کردن آمدی. ও পয়গম্বর মুসা, আঁর বন্দারে তোঁয়ারে তো ফাটাইলাম দে, বন্দার লয় আঁর লয় সম্পর্ক গরি দিবল্লাই না, মিলাই দিবল্লাই না, পৃথক গরিবল্লাই ন তো, ভাগ গরিবল্লাই ন। তুঁই আঁর বন্দা ইবারে আঁত্তু দূরে কে সরাই দিলা? দেইক্কন নি? তইলে বুঝা যাদ্দে, অ বন্দা, তুঁই আল্লাহর মুহাব্বত গইল্লে জমিনত বই, তুঁই যদি আল্লাহরে মুহাব্বত গরো, আরশে আজিমত তাই আল্লায়ে অনরে মুহাব্বত গরিবো। এতল্লা আল্লাহর মুহাব্বত ফাইবার মাইধ্যম অইয়্যে দে সুন্নতি জীবন যাপন গরন। অর্থাৎ প্রকৃত সুন্নি বনিয়েরে যন দুনিয়াত্তুন। কি বনিয়েরে যন? চাইয়ো, মসলা আবার ফ্যাঁচ ফাইস্যে। বেহা, ভুল ন বুইজ্জো। আনারসর নান নয়, বেদানার নান নয়। বেদানা চিনন না? বেদানার মইধ্যে বেদানা মানে কি? দানা ছাড়া। দানা নাই দে না, বেশ আছে দে। বেশ আছে দে দানা, নাম দিয়ে দে। এরা হতা ন বুঝদ্দে না নি? বেশ আছে দে কি? দানা, নাম দিয়ে দে বেদানা। বেদানা দো আনারস, রস ছাড়া। রস নাই দে না, বেশ আছে দে। রসওয়ালা ফলরে হঅদ্দে আনারস, দানাওয়ালা ফলরে হঅদ্দে বেদানা। এইল্লা সুন্নি ন, সুন্নতর হবর উদ্দো নাই, এইল্লা সুন্নি ন। সুন্নি মানি যিবা শুরু অইতে শেষ ফইয্যন্ত সকাল বিকাল, বাল্যকাল, যৌবনকাল, বৃদ্ধকাল, সর্ব অবস্থায় নবীর সুন্নত মতো জীবন পরিচালনা গরে, ইবারে হয়দে প্রকৃত সুন্নি। আল্লায়ে হঅদ্দে, আঁই আল্লাহর ভালোবাসা যদি ফাইতো চঅ, فاتبعوني, নবীর অনুসরণ গরো, নবীর এত্তেবা গরো। নবীর অনুসরণ গইল্লে আল্লাহর ভালোবাসাও ফাইবা, নবীর ভালোবাসাও ফাইবা। নবীর অনুসরণ ন গরি শুধু হইজ্জাত থাই গেলে দুনিয়া আরাইবা, خسرت الدنيا والآخرة। দুনিয়াও শেষ অইবো, আখেরাতও শেষ অইবো। এতল্লা হাদিস শরীফত আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, من أحب سنتي, যে আঁর উম্মতর নরনারী, গরিব ধনী, আলেম আওয়াম, সরকারি দল, বিরোধী দল, ব্যবসায়ী, চাকরিজীবী, যত শ্রেণীর মানুষ আছো, যারা যারা মুহাব্বত সহকারে কন্টিনিউ আমি নবীর সুন্নতরে ফালন গরিবা, فقد أحبني। হনকিয়াত্তু স্লোগান দিয়া ফইত্তো নয়, গেট সাজা ফইত্তো নয়। আমি রসুলে ঘোষণা দিলাম, সুন্নত মাননর সাথে সাথে আমি নবীরে মুহাব্বত গরো দে, নবীর ভালোবাসা অন্তরত আছে দে, নবীর মুহাব্বত আছে দে, ইয়ানর প্রমাণ অই যাইবো। আর ومن أحبني كان معي في الجنة, যারা যারা আমি নবীরে মুহাব্বত গরিবা, জন্নতর মইধ্যে আমি নবীর ফোঁয়ারে তাহিত ফারিবা। সুবহানাল্লাহ। তইলে নবীর ভালোবাসা আছে নে নাই? ইয়ানর প্রমাণ আঁই মৌলভী সাবর গাল না? পোস্টারত লেহা না? ইন ন। নবীর ভালোবাসা আছে নে নাই, ইয়ানর প্রমাণ অইয়্যে দে নবীর সুন্নতর অনুসরণ। সুবহানাল্লাহ। এতাল্লাই আঁরার মুরব্বি অলর জীবনী চঅ না। সারা দুনিয়াত ফতে গরি ফেলাই। আর আল্লার এন এক্কান নিয়ম দে, ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহিরে হন টাইমত লই গিয়ে দে হইত ফারন নি আল্লায়? হন টাইমত আল্লায় লই গিয়ে দে, আল্লার দিন যে, আল্লাহ যে বেনিয়াজ। আল্লাহ হনিকার মুখাপেক্ষী ন। ایک ہے، ایکتا ہے تو، ہر شے تیری محتاج ہے۔ ایک ہے، ایکتا ہے تو، ہر شے تیری محتاج ہے۔ ذات تیری ہے غنی و بے نیاز از ماسوا۔ ذات تیری ہے غنی و بے نیاز از ماسوا۔ সারা পৃথিবীর মইধ্যে যেত্তে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির শুহরত, প্রসিদ্ধতা যেত্তে চারিমিক্কে ছড়াই ফরি গিয়ে, এই অক্তর মইধ্যে আল্লায় মুফতি সাব হুজুররে লুকাই ফেলাই। আল্লায় হতা বুঝাইয়ে দে, আঁর দিন, আঁই আল্লাহ এবং আঁর দিন ইয়ান বেনিয়াজ। আর নইলে অনে চঅন না। ফটিয়া এলাকার বাইরে গেলে, মইশখালী যার, টেকনাফ যার, বর্মা ফইজ্জন্ত মুফতি সাব হুজুর যার বুলি হইলে, এই তৈয়ারার আমলত তানজান চিনন নে তানজান? ফালকি, ফালকি, ফালকিত গরি হুজুররে লই যায়। ফটিয়া ঢুকনর সাথে সাথে, এরে বাবা গেইল, ওয়াবি কাফের, ডাহের দে ডাহের, গেইল দের দে এব্বারে। বউত কি আছে দে তো এন হাইয়া ছাড়া, শরম ছাড়া দে। ফাহেশা কালাম ফইজ্জন্ত মাইনষর সামনে মাইকত গরিয়েরে গেইল দে দে। হাইয়া শরম হড়ে গিয়ে? তো একদিন বলে মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির কিছু মুতাআল্লিকিন অলে হদ্দে, হুজুর, ইয়ানর এক্কান প্রতিবাদ সমাবেশ গরন না নে, ডাক বাংলার মুরত এক্কান লিফলেট ধরিয়েরে ইনর এক্কান জুয়াব দঅন না। ইতারা যিন হঅর, আবার ইয়ত উগ্গুয়া মসলা, ইয়ত এক্কান জিনিস জানি রাহন। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি ইবা শুধু তসউউফর ইমাম আছিল দে ন। ইবা শুধু মানে তসউউফ সুলুকর ইমাম আছিল দে ন। ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি ইবা সমস্ত ফনর, সমস্ত হাটহাজারী মাদ্রাসার তৎকালীন সিনিয়র মুহাদ্দিস জুনাইদ বাবুনগরী সাবর আব্বা আল্লামা আবুল হাসান সাব রহমতুল্লাহ আলাইহি, যিবা তনজিমুল আশতাত লেইক্কে, মেশকাত শরীফর ব্যাখ্যা আবিসিয়াত। এক সময় এগ্গুয়া মাসআলা লই কিতাবি হদিন জিনিস, ওই জুজে লা ইয়াতাজাজ্জা জাতীয় হদিন মাকুলি জিনিস, ইন লই হাটহাজারী মাদ্রাসার তৎকালীন সমস্ত মুহাদ্দিস অল বেগ্গুনর হাঁছে গেইয়ে, কিয়াই বুঝাই ন ফারের ইবারে, মানুষ বড় দে। তো বেগ্গুনে ফরামর্শ গরি ফাটাইয়ে দে, হদ্দে ফটিয়ার মুফতি সাবর এডে যঅ, আর কিয়া বুঝাইত ফাইত্তো ন। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি সফরত যাইবল্লা রেল স্টেশনত আবিসাতর মুসান্নিফ আবুল সাব হুজুর রহমতুল্লাহি আলাইহি, জগৎ বিখ্যাত মুহাদ্দিস, আইয়েরে ফটিয়ার মুফতি সাব হুজুরর সামনে হদ্দে, হুজুর, আঁই হাটহাজারীত্তুন আইস্যি দে বউত হষ্ট গরি, অনত্তুন এক্কা গরি জিনিস্সান বুঝাই লইবল্লা চাইদ্দে। হদ্দে আঁই তো ও সফরত যার, আইচ্ছা হঅ না। হঅ না হইয়েরে যেঁত্তে শুরু গরি গিয়ে, মুফতি সাব হুজুর হদ্দে এবার রাহো আঁই হইর। মুফতি সাব হুজুর হোয়াত আছে, আবুল সাব হুজুর লেহাত আছে। এত্তু আইয়েরে আল্লামা আবুল হাসান সাবে হদ্দে, ও দুনিয়ার জগতর মানুষ অল, তোঁয়ারা মুফতি আজিজুল হকর সুলুক এবং তসউউফর আশেক অইয়ো দে। আঁই আবুল্লিয়া, হুজুর ইয়ান এনে তাওয়াজু গরি হইয়ে দে। আঁই আবুল হাসানে মুফতি সাবর তসউউফ বাদে ইবার এলমর উঅরে আশেক অইয়ি দে। এত বড় জগৎ বিখ্যাত আলেম। জোয়াব বেগ্গিন জানা, কিন্তু হনকিয়রে বাতিল্লা জোয়াব ন দে। হারন কি? শাগরিদ অলে হদ্দে, হুজুর, অনে এইমাত্র মইশখালীত্তুন আইস্তা লাইগ্গন। ফালকিত গরি তারা আনিয়েরে অনরে গাড়িত তুলি দিল। বাইরে গেলে অনরে প্রাইভেট কারে লই যাই, ঘুড়াত চড়াই, ফালকিত গরি, হাঁদত গরি গরি অনরে ইজ্জত গরে, সম্মান গরে। ফটিয়া ঢুকনর সাথে সাথে অনরে যেদিক্কিন গালাগালি গরের, অনে ন মাতি কে তাহন, হনো জোয়াব কে ন দন? মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি কি জোয়াব দিয়ে চঅয়া, আশেকে রসুল হারে হয় দে, আশেকে রসুল হারে হয় দে, ওলি হারে হয় দে। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, ভাই, ন মাতি তাহ, ন মাতি তাহ। আঁই যেত্তে ফটিয়া এলাকার বাইরে যাই, মানুষ অলে আঁরে যেদিক্কিন মুহাব্বত গরে, ইজ্জত গরে, আমি আজিজুল হকর ভিতরে এক্কান নফস আছে, নফস ইয়ান মুটা অই যায়। আঁই তো বড় আলেম ফান লার, বড় বুজুর্গ ফান লার, এইল্লা এক্কান নফসর মইধ্যে এইল্লা এক্কান ভাব আই যাগই। ফটিয়া ঢুকনর সাথে সাথে আঁর ভাই অলে যে আঁরে গালাগালি গরে, আঁর দিলর মইধ্যে নফস যিয়ান আছে, আঁর যেডে ভিতরে নফস যিয়ান আছে, ইয়ান আস্তে আস্তে দুর্বল অই যায়। নফস যত দুর্বল অই যায়, রুহ তত শক্তিশালী অই যায়। এবাদত গইল্লে মজা ফাই, এতাল্লাই আঁত্তু জীবনত হনদিন তাহাজ্জুদ ন ছুডে, সুবহানাল্লাহ। দেইক্কন নিয়া? কিন্তু মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি এনে যত ডইল্লা গাইল দিবো তো বেগ্গুন বলে সইজ্য গরি, তো উগ্গুয়া শব্দ বলে বেশি আঘাত গইর্গে হুজুররে, বেশি আঘাত গইর্গে। ইবা অইয়ে দে দুশমনে রসুল শব্দ ইবা। রসুলর দুশমন ডাইক্কে দে ইয়ান হুজুরর দিলত বেশি আঘাত ফাইয়ে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এক সময় বলে রাতিয়া প্রায় রাইতর 1টার ফর অইয়ে, মাইকত গরি গরি একজন মুফতি সাব হুজুরর নাম ধরি ধরি নবীর দুশমন, গুস্তাখে রসুল, দুশমনে রসুল হই হইয়েরে গালাগালি গরের। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি নিজর বিছানার মইধ্যে শোয়া, হতন বলে এক আইত অয়, হতন বলে এক আইত অয়, হতন বাদে বলে জমিনত, হতন বাদে বলে ফালঙত্তুন জমিনত নিচে মেডির মইধ্যে লামি গিয়ে, লামিয়েরে বলে সিজদাত ফরিয়েরে জার জার হাঁদের, ও আল্লাহ, আঁর ভাই অলে আঁরে যেদিক্কিন গাইল দের বেগ্গিন তো মানি লইত ফারির, আঁরে ওয়াবি ডাহের দে আঁই নারাজ নয়, আঁরে কুত্তা ডাহের, বিলাই ডাহের, ইন বেগ্গিন আঁই সইজ্য গরিত ফারির। ও আল্লাহ, আঁরে যে অনর নবীর দুশমন ডাহের শব্দ ইবা তো আঁই সইজ্য গরিত ন ফারির। অনে কিয়ামতর ময়দানত, কিয়ামতর ময়দানত আমি আজিজুল হকর সিনান এক্কা গরি ফাডিয়েরে সারা দুনিয়ার মানুষরে এক্কা দেহাই দিয়ন, আমি আজিজুল হকর দিলত হদিক্কিন নবীর মুহাব্বত আছিল, সুবহানাল্লাহ। দেহন না অনে, তারা যেভাবে জীবন গড়িয়েরে গেইয়ে, অনে কি গরিগিয়ন দে জীবনত? এই 60 বছর, 70 বছর বয়স অইয়ে। কি গইল্লেন অনে? দেহাইবেন কি আল্লারে? উগ্গুয়া রাহাত নামাজ অনে দেহাইত ফারিবেন না আল্লারে? ও আল্লাহ, এক রাহাত নামাজ ইবা ইয়া। অনে যেনগরি হইয়ন এনগরি ফরগি দে, দেহাইত ফারিবেন না? উগ্গুয়া সিজদা ইবা ইয়া হনো লৌকিকতা ছাড়া, অনে যেভাবে হইয়ন, এভাবে গরি আঁই হক আদায় গরি গরগি দে। ফারিবেন না, না? গাইল হারে দিদ্দে আঁই? ও ভাই, তারার নান এক্কান জীবন গড়িত ফারিবেন নে অনে? মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি এক সময় হর, আল্লায় যদি আঁত্তুন ফুছার লয়, ও আজিজুল হক, আঁল্লা কি আইন্নো? তহন ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হদ্দে, আল্লায় যদি আঁত্তুন ফুছার লয়, আজিজুল হক, আঁল্লা কি আইন্নো? আঁই আল্লারে হইয়ুম দে, আল্লাহ, অনল্লাই আঁই তিন্নুয়া কেঁডা ছাড়া ফুল আনিলাম। উগ্গুয়া কেঁডা ছাড়া ফুলর নাম হযরত মাওলানা আলী আহমদ বোয়ালভী রহমতুল্লাহি আলাইহি। আর উগ্গুয়া কেঁডা ছাড়া ফুলর নাম নীলার হযরত শাহ ইসহাক সদর সাব রহমতুল্লাহ আলাইহি। আর উগ্গুয়া কেঁডা ছাড়া ফুলর নাম হযরত নুরুল ইসলাম কদিম সাব হুজুর রহমতুল্লাহি আলাইহি। আল্লার হাঁছে পেশ গরিবো হর, ও ভাই, অনে যারা গাইল দিতো লাইগ্গন, নবীর দুশমন হইতো লাইগ্গন, সারা জিন্দেগি ভর সময় দিলাম, একজন আলী আহমদ বোয়ালভী তৈয়ার গরি দেহা চাই, একজন নুরুল ইসলাম কদিম তৈয়ার গরি দেহা চাই, একজন নীলার শাহ ইসহাক সদর তৈয়ার গরি দেহা চাই, একজন গাজী সাবর মতো মুহাক্কিক আলেম দেহা চাই, একজন হারুন ইসলামাবাদীর মতো দক্ষ আলেম দেহা চাই, একজন ইমামুল কুল ইমামুত তাসাউফ হযরত হাজী সাব হুজুরর মতো একজন আলেম ডাহ, ইমাম সাব হুজুরর মতো একজন আলেম ডাহ। অ ভাই, গাইল দিবার আগদি নিজর ভিতর যোগ্যতা ফিট গরো না। এক্কান মকামাতর এবারত ফরাত দিলে চারিবার ফেহানা গরানি আইবো। এই গালো যদি আঁরার মুরব্বি অলরে গালাগালি গরস, ইন তো মানি লোয়া ন যায়, সইজ্য গরা ন যায়। দুনিয়াত হনকিয়ারে বিচার ন দিলাম, বিচার অইবো দে কিয়ামতর ময়দানত। এডে বিচার হারে দিয়ো, ইনর বিচার হনে গরিবো? জিরি মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা আহমদ হাসান রহমতুল্লাহি আলাইহি হন, আল্লাহু আকবার। ঘর ইয়ানত যুন যুন গইল্যে, জিরির মুহতামিম সাব রহমতুল্লাহি আলাইহির বাড়ি ইয়ানত যারা যারা হানা হাইয়েরে জাগিত্তে ফন্না ফরিগিয়ে, হত বড় বড় আলেম ইতে হইতে রাননি। 1 নম্বর ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি, মুফতি নুরুল হক রহমতুল্লাহি আলাইহি, বর্তমান ফটিয়া মাদ্রাসার মুহাদ্দিস হযরত আল্লামা হাফেজ আহমদুল্লাহ সাহেব হুজুর দামাত বারাকাতুহুমুল আলিয়া। উনা serial by serial এই ঘরর মধ্যে জাগির। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি যেত্তে জিরিত্তুন হিন্দুস্তানর মধ্যে সফর গরের, দরার ফরে এহন ইয়ার ফরে যাইয়েরে ফরিগিয়ে দে হন মুফতি নুরুল হক সাহেব রহমতুল্লাহ আলাইহি। মুফতি নুরুল হক সাহেবর ফরে যাইয়েরে ফরের গই দে আঁরার বর্তমান ফটিয়ার মুহাদ্দিস, প্রধান মুফতি আঁরার উস্তাদ আল্লামা হাফেজ আহমদুল্লাহ সাহেব। সনিয়া, উন বেগ্গুন আপনা আপনা জমানার মধ্যে জগৎ বিখ্যাত বড় বড় মুফতি, মুফতি আজিজুল হক রহমতুল্লাহ আলাই, মুফতি নুরুল হক রহমতুল্লাহ আলাই, বর্তমান বাঁচি আছে দে হাফেজ মুফতি আহমদুল্লাহ সাহেব হুজুর দামাত বারাকাত। সন না আঁরার মুরব্বি অলর ইতিহাস, জীবনী অনে সন না। সারা দুনিয়া উল্ডি যাইত্তারে নবীর সুন্নতর বাদ কদম ন মারে। ইয়ার ফরেও যদি উনত্তুন নবীর মুহাব্বত ন থায়, হাত্তু আছে যে, ডাহ আছে। নবীর মুহাব্বত কি? আল্লাহর পয়গম্বরে বয়ান ফরমার, খবরদার, আঁই নবীর মুহাব্বতর দাবি গরিবার আগে আঁর সুন্নত অনুযায়ী আমল গরো। সুন্নতর উঅর আমল যদি ফা যায়, নবীর মুহাব্বত অটোমেটিক প্রমাণ অই যাইবো। সুন্নতর আমল বাদ দি, নবীর আদর্শ, নবীর সুন্নতর আমল বাদ দি, যত দুঁরাদুঁরি গরিগম গরি, যত প্রকারর চিল্লাচিল্লি গরিগম গরি, দুনিয়ার সাধারণ পাবলিকরে বোকা বানাইত ফারিবা দে, দুনিয়ার সাধারণ হদুন আওয়াম মানুষ অলরে ধোঁকা দিত ফারিবা। নবীর মুহাব্বতর প্রমাণ অইতো নয়, নবীর মুহাব্বতর দাবিদারর প্রমাণ অইতো নয়। নবীর মুহাব্বতর একমাত্র প্রমাণ অইয়্যে দে এত্তেবায়ে সুন্নত, সুন্নতর অনুসরণ গরন, সুন্নত মোতাবেক জিন্দেগি গরন, নিজর জীবনরে সুন্নত দিয়েরে পরিচালনা গরন। এতাল্লা আঁরার আকাবের অল, আঁরার মুরব্বি অলে সারা দুনিয়ার মইধ্যে সুন্নতর আমল কিভাবে তৈরি অইবো, সুন্নত কিভাবে জিন্দা অইবো, জাগায় জাগায় যাইয়েরে মাদ্রাসা গরি গিয়ে, জাগায় জাগায় যাইয়েরে ওয়াজ গরি গরিয়েরে মানুষ অলরে সুন্নতর দাওয়াত দিয়ে, হনকিয়ারে গালাগালি ন গরে, হনকিয়ারে বেদাতি ন ডাহে, ইতারারে তো বুঝাইয়েরে, বাফ ডাহি, ভাই ডাহিয়েরে, আস্তে আস্তে আখলাক এবং চরিত্রর মাধ্যমে সারা দুনিয়ারে ফতা গরি ফেলাইয়ে দে ন দেহন না? টার্গেট তো ইয়ান না। আটাজারি মাদ্রাসা যেত্তে বলে ওই 1901 ইংরেজি জাগার বেশি সংকট আছিল। আটাজারি মাদ্রাসার ফোয়া অলে ফেহানা ফেশরাব গইত্যো দে বারগুয়া মাইনষর জবিনত। তো জবিনর মালিক আইয়েরে বলে আটাজারি মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা হাবিবুল্লাহ সাহেব রহমতুল্লাহ আলাইহিরে বিচার দিয়ে, "হুজুর, অনর মাদ্রাসার ফোয়া অলে আঁর জবিনত ফেহানা গরিবো, জবিন নষ্ট অই গিয়ে, ইয়ানর বিচার গরা ফরিবো।" তো আটাজারির প্রতিষ্ঠাতা হাবিবুল্লাহ সাহেব রহমতুল্লাহ আলাইহি হদ্দে বলে, "আঁর মাদ্রাসার ফোয়ায় গরিগিয়ে দে ইয়ানর প্রমাণ কি? লেহা আছে না উয়া? বারগুয়া কিয়ে গরি ন ফারের না?" হদ্দে, "নয় হুজুর, আলামত আছে, চিহ্ন আছে।" হদ্দে, "কি?" হদ্দে, "বারগুয়া হনকিয়ে গইল্লে ইয়ানর এক্কান চিহ্ন থাকে কি, এডে বিড়ি অথবা সিগারেটর ফুঁদইন্না থাকে। আর মাদ্রাসার ফোয়ায়, ফটিয়া মাদ্রাসার ফোয়া, আটাজারি মাদ্রাসার ফোয়ায় গরিগিয়ে দে ইয়ানর এক্কান প্রমাণ আছে।" হদ্দে, "কি?" হদ্দে, "নবীর সুন্নত মোতাবেক ঢিলা কুলুক আছে এডে।" সুবহানাল্লাহ ন হইবেন না? হাটহাজারী মাদ্রাসার প্রতিষ্ঠাতা হযরত মাওলানা হাবিবুল্লাহ সাহেব রহমতুল্লাহ আলাইহি বলে জিম হাডি গিয়ই, আতঙ্কিত গিয়ই, জমিনর মালিকরে লক্ষ্য গরি হঅর, ও জমিনর মালিক, এ হতান তুঁই কিয়ামতর দিন আল্লারে সাক্ষী দিত ফারিবা নি হঅ? আঁর হাটহাজারী মাদ্রাসার ফোয়ায় যে ফেশাব ফেহানা নবীর সুন্নত মতো গরিগ্যে দে এ হতান আল্লার সামনে হইত ফারিবা নে? এক্কা গরি আঁর সামনে ওয়াদা গরো। তুঁই যদি হালিয়া কিয়ামতর ময়দানত আল্লার সামনে যদি এ হতান হইত ফারো, আমি হাবিবুল্লাহ নিজর হাতে ছাত্র অলর ফেহানা ফরিষ্কার গরি আইস্যুম। সুবহানাল্লাহ। چار رکن دین آمد، بگمأ روشن ضمیر۔ چار رکن دین آمد، بگمأ روشن ضمیر۔ آن حبیب و آن ضمیر و آن حمید و آن عزیز۔ প্রতিষ্ঠান ইনর ভিত্তি দেইক্কন না নে? ডাহো দি আঁডি বইস্যো দে ভাই। তোঁয়ার দোষ নঅ, তোঁয়ারে শিখাই দিয়ে দে এরি। নবীর অলির দুশমনেরা হুঁশিয়ার সাবধান হঅর দে। হার হকত হঅর দে ভাই। গভীর দৃষ্টি দি চাইয়ো না হনো দি। যেই মাদ্রাসার ভিত্তি অইয়্যে দে নবীর সুন্নত জিন্দা গরিবল্লাই, এই মাদ্রাসাত ফরিয়েরে নবীর দুশমন অইত্তারে জীবনত, এই মাদ্রাসাত থাইয়েরে নবী অলির শত্রু অইত্তারে। এহন মাইনষে ইনান ন হার। ইতারা রিক্সত যার গই দে। ফুঁছতে ফুঁছতে আঁরা হদ্দুর ফুঁছছি দে। Happy birthday to you, ইয়া রাসূলুল্লাহ হঅর দে। নাউজুবিল্লাহ ন হঅ দে হন নুনিয়া। Happy birthday to you, ইয়া রাসূলুল্লাহ। ইবা ধর্ম হঅর দে ইতে। আর সাধারণ হদুন পাবলিক, আওয়াম মানুষ কিছু ন বুঝে। হদ্দুর দূরত্তু গাড়ি ভাড়া গরি গরি তারার সামনে আইয়েরে বইয়ের দে। ইন কে হঅ? সুন্নতর হতা হঅ না। একজনত্তুন মিসওয়াক সাইফ গরিয়্যো নে জীবনত? একজনর বাড়ি ঘরর পর্দার খবর লইয়্যো নে জীবনত? শুধু দ্বন্দ্ব লাগাই দিও। এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সজাগ অই যঅ গই। এহন অইয়্যে দে রাষ্ট্র উন্নত অর, দুনিয়া ডেভেলপ অর, আধুনিক অর। অনর গায় অনে চিন্তা গরি চঅন না। আল্লার পয়গম্বর দুনিয়াত আইস্যে দে ইয়ানল্লাই নাখুশ হনিক্কা আছিল নে? সারা দুনিয়া খুশি অইয়্যে দে নয় নে? কিন্তু উগ্গুয়া প্রশ্ন আইয়্যে দে আঁত্তুন, প্রশ্ন ইবা অনত্তুন আ ন ফরিবো না? আল্লার পয়গম্বর যেদিন দুনিয়ার মইধ্যে আগমন গরিগ্যে, আবু লাহাবে 12 লক্ষ টিঁয়া হরচ গরিয়েরে নবী আইস্যে দে ইয়ানর উঅরে খুশির প্রমাণ দিয়ে 12 লক্ষ টিঁয়া হরচ গরি। একই আবু লাহাব নবী যেদিন দুনিয়াত কিয়ল্লাই আইস্যে ইয়ান হই দিয়ে, ফাত্তর লইয়েরে নবীরে মাইত্তো উইট্টে দে নয় না? বুঝি চাইয়্যন নি ইয়ান হনদিন? ইন ন হইবো। আবু লাহাবে রসুল যেদিন দুনিয়াত আইস্যে, বাঁদি যাইয়েরে খবর দিয়ে, অনর মৃত ভাইয়ত্তুন উগ্গুয়া ফোয়া অইয়্যে দে। ইবা চান সূর্যত্তুনও সুন্দর। হতা অয় নাকি? তুই খবর কা দিয়স? 12 লক্ষ টিক্কা বাঁদি ইবা আজাদ গরি দিয়ে। একই আবু লাহাব, মানুষ অদর গুয়া দে, ইন্দি নবী অদর গুয়া। নবীর ওয়ালাদতে জিসমানির উঅর 12 লাখ টিঁয়া হরচ গরের, ওয়ালাদতে রুহানির দিন ফাত্তর মাইত্তো যার, মানুষ অদর গুয়া। হারন কি? 40 বছর ফরে যেত্তে আল্লায় নবুয়ত দিয়ে, আল্লার নবীর উঅর যেত্তে কোরআনর আয়াত নাজেল অইয়্যে, وأنذر عشيرتك الأقربين। অ নবী, অনর নিকটতম মানুষ অলরে জাহান্নামর ভয় প্রদর্শন গরন। বিভিন্ন গোত্তরর মানুষ অলর নাম ধরি ধরি ডাইক্কে আল্লার নবী। ওই কে ইয়ে যাই বেগ্গুন আইস্যে, এইল্লা ভাবে বইস্যে। রসুলে হঅদ্দে, আঁই যদি তোঁয়ারারে হই, ফাঁস যিবার উঅর আঁই থিয়াইয়ি, ফিছদি দুশমনর দল আইয়েরে বই থাইক্কে, এহন আইয়েরে মারিবো। ইয়ান আঁই হইলে তোঁয়ারা মানিবা না? কাফের অলে কি হঅদ্দে? কি হইলা তুঁই? এনগরি হাফফাই ন চাইয়ুম ইয়া। চঅন সারা বডিত মানি লইয়ুম দে। কিয়া? 40 বছর ফইয্যন্ত অনে যে আঁরার এডে আছিলেন, মশকারি গরিও হনদিন এক শব্দ মিছা হতা তুঁই ন হঅ। বেগ্গিন মানি লইয়ুম। অনে হঅদ্দে। মানি লইবো হদ্দে হারা? কাফের অলে। তহন আল্লার পয়গম্বরে হদ্দে, ও আঁর ফারাইল্যা প্রতিবেশী, ফাআরর ফিছে নয়, আরো এক্কা ফিছে যঅ। দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে আরেক্কান অফুরন্ত হায়াত আছে, যিয়ানরে হয় দে আখেরাতর হায়াত, পরকালর হায়াত, যেই হায়াতর কেবলমাত্র শুরু আছে, শেষ নাই। এই হায়াত ইয়ানর যদি আল্লার হাঁছে যদি দাম ফাইতো চঅ, আল্লার একত্ববাদর স্বীকৃতি দি আমি মুহাম্মদরে নবী হিসাবে মানি লঅ। এন হইয়েরে ফইলা সাআতত ফাত্তর লই থিয়াই গিয়ে দে হন্না হইত ফারের নি মানুষ, যিবা নবীর আগমনে 12 লক্ষ টিঁয়া খুশি গরি খরচ গরিয়ে, একই ব্যক্তি ইবা থিয়াই গিয়ে, تبا لك يا محمد، ألهذا جمعتنا؟ মুহাম্মদ, তুমি ধ্বংস হয়ে যাও, এই জন্য কি আমাদেরকে একত্রিত করা হয়েছে? ইন লই কিয়ো দে না? আঁরার বাপ-দাদার ধর্ম ইন বাদ দিয়েরে তোঁয়ার আল্লাহ হদ্দে ইবারে মানি লইতাম না? তোঁয়ারে নবী মানি লইতাম না? আল্লাহ হদ্দে, এই আবু লাহাব, তুই আঁর নবীর লাই তাব্বান শব্দ ইবা দিয়েরে ধ্বংস অইতে হইয়্যে না? শব্দ তর ইবা দিয়েরে আঁই কিয়ামত ফইয্যন্ত সুরা বানাই দিয়ুম দে, تبت يدا أبي لهب, তুই জাহান্নামত যাবি দে ইয়ান সুরা বানাই দিয়ুম, যা। একবারে কিয়ামত ফইয্যন্ত অভিশপ্ত বানাই দিয়ে দে আবু লাহাব। কিয়া? নবী আইস্যে দে ইয়ান লই নাখুশ অইল দে না? ইতারা হতা ন বুঝর দে ন নিয়া? নাখুশ অইল নে খুশি অইল? খুশি অইয়ে, ইয়ান ভালা হতা। নবী আইস্যে দে ইয়ানত খুশি ন অয় দে মানুষ ন উয়া। যেডে গরু ছঅলত তো খুশি, ফেইট পশুত তো খুশি, কিন্তু টার্গেট অইয়ে দে কিয়ল্লাই আইস্যে ইয়ান। কিয়ল্লাই আইস্যি ইয়ান চা ন ফরিবো? তো কিয়ল্লাই আইস্যি ইয়ান যেদিন নবীয়ে হই দিয়ে, ও আঁই আইস্যি দে তোঁয়ারারে من عبادة العباد إلى عبادة الله, বন্দা কেনে বানাইয়া জিনিসর ফুজা গরি।